One, two, three, come on. সালামু আলাইকুম চাচা, বালা নি? ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। কিতা বেটি, বালা আছো নি তুমি? জি, বালা আছি। Hey, how are you? I'm good, thanks, alhamdulillah. How about you? Yeah, I'm good, thank you very much. চাচা, বাংলা মেলাত গেলায়, এনজয় করছো নি? এনজয় করতে বেটি, ও তো গাঁও দেশর মনো করলা এলাকার প্রায় মানষর লগে দেখা অইছে, ভালাউ লাগছে, খারাপ না, এনজয় করছি। আমি তাইনরে কইছি আমারে নিতা, আমারে না নিয়া আপনারে নিছইন। তুমি চাইলে যাইতায় পারতায়, বুঝছো? গাড়ির তো সিট খালিউ আছে, আমরা মাত্র তিনজন মানুষ আছলাম। তিনজন মানি? তাইন নু কইলা খালি আপনে আর তাইন গেছইন। না, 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 আমরা তো তিনজনউ গেছি, আমি, তুমার জামাই আর ফুরি এগু আছে। ফুরি মানি? কুন ফুরি? ফুরি আমি চিনি না গো মাই, বুঝছো নি? ইগু তুমার জামাইর পরিচিত, আমি চিনি না। চাচা, আপনে কিতা হাছা কইরায় নি? আমি মিছা মাততাম কেনে গো মাই? অউ ফুরিয়েউ তো মনো করলা হকলতা, পথ ঘাট হকলতা দেখাইয়া লইয়া গেল। আচ্ছা। যাওগি নি বেটি, ও বেটি, ভাতিজি। হ্যালো। ই কিতা বা? ও দিলে নি মাইর একটা লাগাইয়া? মাইর কিতা লাগাইলাম রে? হেই, হেই, ফাতারি গুরু চাচির ফুয়া, মাইর কুনানো লাগাইলাম? যেখান হাছা অখান কইলাম। আস্তা পথ তো ফুরি এগু লগে আছিল। আস্তা পথ কইলো, go straight, take right, take left, second exit, third exit, fourth exit, fifth exit, কততা কইয়া লইয়া গেল। আরে বাবা, ইটা তো ওয়েজ। অউ তোর ওয়েজর মাঝে তো ফুরি এগু আছিল না নি? অউ ফুরিয়েউ তো মনো করলো আস্তা পথ ঘাট হকলতা আমরারে দেখাইয়া লইয়া গেল না নি? তে ফুরি আছিল না নি? তুমি অতা ঢং তামশা করিয়া কুনদিন মানষর সংসার ভাঙ্গিলিবায়? দূর বেটা, ঢং তামশা করলে হাট বালা থাকে, তুই বুঝবে কিতা? হায়? হকলতা বুঝিলাস বেটা, হকলতা বেশি মাতো। তুই যুদি হকলতা বুঝিলাইতে, তে তোর দিন মানে হুকনা মুকাই গেল অনে, বুঝছস নি? ইয়াল্লা, ই কিতা? ও খারাপ ফুয়া, তুই তো তোর বাপর নষ্ট খাই ফাইলিছস। ইটা কি কুমার ভিতরে হারাইলে কিলা, হ্যাঁ? দূর হ বেটি, ডায়লগ কমাইয়া দেও, আগে ডেগো গুবা করো। ওরে বাইশ রে বাইশ, ফুয়ার মা তুন্দাই নি, হ্যাঁ? ও খারাপ ফুয়া, আমি ডায়লগ দিরাম নি। তুমি ডেগ মাথাত হারাইছো, তুমি বাইর করো। আমি পাররাম না গো, রুশে বাবা, আমার দম বন্ধ অই যায়। ইয়াল্লা, ডেগ ইগু তো পারুম না, মাথার মাঝে আটকিয়া বই রইছে। ও আজাজিলর ফুয়া, হিদিন খাইলে মার্বেল, আইজ হারাই দিলে মাথার মাঝে ডেগ ইগু। তুই তো আমারে এবারে জ্বালাইয়া মারবে। ওয়াল্লা রে বা, আমার দম বন্ধ অই যায়, মাথা বার করো গো। ডেগ ইগু তো পারুম না বে, ইগু কিলা হারাইলে? মাই গো, হারাইছি যে বলে, পারুম নাই বলে। ইগু তো পারুম না। তোর বাপ তো আষ্টন গুটিয়া বই রইছইন, আর যত জ্বালা সব আমার। তাইন নাই যতদিন ধরি, আমারেও নিলা না, ফুয়া গুতারেও নিলা না। নিলে তো অন্তত পক্ষে আমার জানখান বাঁচলো নে। ই ডেগ ইগু তো পারুম না। তখন আমি কিতা করতাম? ও পুত, কান্দিস না। উবা, আমি তোর বাপরে ফোন দিরাম। আল্লার দোয়াই দিয়া কইরাম, আমার লগে কুনু ফুরি আছিল না। তে বেটা কিতা আন্তাজি আমারে কইলা নি? ই বেটার মাত মাতিও না, ই বেটা আস্তা একটা ফাউল, ই বেটা সব বিষয় লইয়া ফান করে। ইতা ফান না, ইতা সিরিয়াস বিষয়। তুমি আমারে নিছো না, ই ফুরিরে নিবার লাগি। তুমি আমার মাথা নষ্ট করি ফালাই দিবায়। ই ফুরি ফুরি কররায় কেনে? ফুরি আইলো কই থাকি? কই থাকি আইলো তুমি জানো, তুমি কইবায় ই ফুরি কে? আল্লা মাবুদ, তুমি আমারে পাগল বানাই নিবায়। উবাও, আমি বেটারে কল দিয়া জিকাই, বেটায় ফুরি পাইলো কই? তুমি তুমার যেছা তা করো। হ্যালো। এরে, হুনরায় নি? তুমার ফুয়ায় নু ভাতর ডেগ মাথা বায়দি হারাই দিছে। অখন বারর না। এই, ই রেজিলর ফুয়ায় ডেগ মাথার বায়দি হারাইলো কিলা? আর ইগু যুদি হামাইলো, তে ইগু বার অয় না কেনে? আর ডেগ হে হারাইলে তুমি কই আছলায়? অখন তো অইলো আইও, আমার কুটো ধরা। আমি কিতা আস্তা দিন তার ঘরো ঘরো দৌড়াইতাম নি, হ্যাঁ? আমার কিতা কাম কাজ নাই নি? আল্লা রে আল্লা, ও আল্লা, তুমি ইগু কিতা দিলায়? অত কান্দন, অত সাধনা করিয়া ইগু দিলায়, যুদি ইগে তো আমারে দুনিয়ার উপরে থাকবার দের না। ইগে তো মনো করলে আমারে মাটির তল করিলিবো। আর যুদি হুন, হুন কইয়ার হুন, আর যুদি মনো করলে জান বাঁচে না নি, আর জন জুয়াইতাম না। এবলা ধন জুয়াইমু, ধন, বুঝছত নি? ইতা জনে সাতাইয়া মারে, সাতাইয়া মারে। এক কাম কর, অউ দেখ, শক্ত করি টান মারি এগু বার অয় নি কুনু লাখান, বুঝছত নি? শক্তি করি, একটু শক্তি করি টান মারি দেখো। আমি তো অত সময় ধরি টানিয়া টুনিয়া পারছি না, এর লাগি তো তুমারে দিলাম কল। অখন আমি কিতা অউ ডেগ অগু বার করার লাগি লন্ডন থাকি কিতা দেশো আইতাম নি? ও আম্মা, আমার গলা শুকাই গেছে, আমারে পানি দেও গো। পানি খাইতে কিলা? ডেগ দিয়া তো তোর মুখ ঘুরা। এই মাথা মোটা বাউশর ফুড়ি, এক কাম কর, পাইপ একটা আন, পাইপ লাগাইয়া পানি দে, আর নায় ইগু গুর্দা ফাটিয়া মরি যিবো। আচ্ছা, উবা রে ফুত, আম্মায় পানি আনতাম, হ্যাঁ? পাইপ দিয়া টানিয়া খাইলিবে। উবা, আমি লইয়া আইরাম। খাইছে নি বে, খাইছে নি পানি? ও খাইছে পানি। অখন ডেগ ইগু বাইর করতাম কিলা? তুমি আর লড়ো না, বিচরো না, তুমি ইতা পারতায় নায়। তুমি এক কাম করো, দেখো অউ বাড়ির বদরুলরে মিলে নি, বুঝছো নি, ওতা কুনুগুরে ডাকিয়া আনো, তুমি ইতা পারতায় উঠতায় নায়। আচ্ছা ঠিক আছে, তে তুমি অখন রাখো, আমি বারইয়া দেখি কেউরে পাইনি, আমি বাদে ফোন দিরাম আবার। আচ্ছা রাখো, রাখো, সাতাইয়া মারলায় তুমি। হায় রে হায়, আমার শান্তি নাই, আমার শান্তি নাই। ইতায় আমারে লন্ডন টিকবার দিতা নায়। একটা দিন যদি শান্তি পাইতাম। হ্যালো, আব্বা নি? কিতা গো মাই, কিতা করে? বালা নি বেটি? আমার নাতিয়ে কিতা করে? তোমার নাতিয়ে কাম বাড়াইছে। তুমি তাড়াতাড়ি আমরার বাড়িত আও। কেনে বেটি, কিতা অইছে? নাতিয়ে কিতা করছে? ও আব্বা, ভাতর ডেগ একটা মাথার ভিতরে হারাই দিছে। আমি টানিয়া বাইর করতাম পাররাম না। তুমি রুশে আও। ইয়া মাবুদ, আচ্ছা তুই কুনু চিন্তা করিস না, আমি অখনউ আইরাম। আচ্ছা আব্বা, তুমি রুশে আও, আমি অখন রাখি দেই। যন্ত্রণা রে যন্ত্রণা। ইতা বেটা আকল, তুই তো ঘুমাইরে রে। বুঝছত নি? আমার তো জান জানো নায়। কেনে বা? তোমার জানো জান থাকতো না কেনে? কিতা অইছে তোমার? কিতা অইছে না অখান আগে কও। ওই যে আমার আজাজিলর ফুয়া, আজাজিলর ফুয়ায় করছে কিতা জানোস নি? ভাতর ডেগ একটা মাথার ভিতরে হারাইছে। অখন বারোর না। ডেগর ভিতরে মাথা হারায় কিলা বা? ওরে বাবা, কিলা হারাইছে আমি কিতা কইতাম? মনো কয় খেলাই খেলাইয়া বুঝছত নি হারাই দিছে, অখন বারোর না। চিক চিল্লানি দের। অখন কছাইন আমি লন্ডন থাকি আমি ই জিনিসটার সমাধান কিলা করতাম? আমি লন্ডন থাকিয়া কছাইন তার মাথার ডেগ আমি কিলা বার করতাম? ও দেশর এরারে ট্রাই করতা, আর নাইলে ডেগ কাটিলিতা কাটার দিয়া। ওরে বাবা, কইছি, তোমার যে চাচি, ই চাচি কুনু কামর নায়। আলোরও না, বিচরও না, বুঝছো নি? কুন্তা অইয়ার লউন আই যায়। খালি ফোন দিবা আমারে, এরে অত অইগেছে, হত অইগেছে, অত অইগেছে। ইতায় আমারে শান্তি দিতা নায়, বুঝছত নি? ইতায় আমারে লন্ডন থাকবার দিতা নায়, লন্ডন আমি টিকতাম পারতাম নায়, আমার বউ বাচ্চার যন্ত্রণায়। বুঝছত নি? তুই তো বিয়া করছস না, তুই বুঝবায় না। ও আল্লাহ রে বা, আমার ফুয়ার অখন কিতা অইবো? চাচি চিল্লাইও না গো, দেখি ডেগ বার অইবো। ভাইসাব দেখিও, ডেগর লগে আমার মাথা ছিড়িলিবায়। তুই লড়িস না, লড়লে এগু বার অইতো নায়। ও ফুত, আস্তে টানো, দেখিও, ডেগর লগে আমার ফুয়ার গর্দনা ছিড়ি যিবো। কিতা অইছে আমার নাতির? ও নাতি, কিতা অইছে রে? দেখি, দেখি, দেখি। ও আব্বা রে বা, আমার ফুয়ার কিতা অইবো? কুন্তা অইতো না গো মাই, আমি দেখরাম। আমরা বউত সময় ধরি চেষ্টা কররাম, বার করতাম পাররাম না। ইগু তুই কিলা হারাইলে রে ভাই? আর তুই অত শয়তানি করস কেনে? ইটা তার বাপর খাইছলত পাইছে। বাপে বেটা গাছে গুটা, মায়ে ঝি গাইয়ে ঘি। ও নানা, আমি বাঁচতাম নায়, আমার দম বন্ধ অই যায়, আমারে বাঁচাও। কুন্তা অইতো না রে বা, থুড়া সবুর কর। ও বা, অনে কিতা করা? এক কাম করউক্কা, বাজারো ওয়েল্ডিংর দোকানো লইয়া যাইগি। ওয়েল্ডিংর দোকানো গিয়া কিতা করতায়? ওয়েল্ডিংর মেশিন দিয়া ডেগ কাটিলিমুনে। না রে বাবা, ইতা করলে আমার ফুয়ার মাথা কাটি যিবো। আম্মা, আমি বাঁচতাম নায় গো, আম্মা, আমি বাঁচতাম নায়। আরে বাবা, ইতা কইস না। ও আল্লাহ রে বা, ও আল্লাহ রে বা। আল্লাহ, তুমি আমার ফুয়ারে বাঁচাই দেও আল্লাহ, তুমি কুদরতি সাহায্য করো আল্লাহ, আমার একমাত্র ফুয়ারে আল্লাহ। ও আল্লাহ, আমার সাহায্য করো আল্লাহ। ও বা আকল ভাই, কাট্টুশ আলী চাচা কই? এ বাতি জানি বেটা। ইয়াল্লা, বউ লইয়া দেখি। আমরা ভিতরে, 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 ভিতরে। না, ভিতরে আইতাম না। তুমি মাইরটা কেনে লাগাইয়া দিছো? মাইর? আমি কিতার মাইরটা লাগাইছি ভাতিজা? তুমি তো কিতা কইরায়? মাইর লাগাইছো তো তুমি। আমার বউরে তুমি কিতা কইছো? মেলাত যাইবার দিন আমার লগে কুন ফুরি আছিল? তুমি চুপ থাকো, আমি মাতরাম। চাচা, আপনে কইছইন না নি একটু আগে মেলা যাইবার সময় একটা ফুরি আছিল লগে? কইছি তো, যেখান হাছা ওখান কইছি। কিতা হাছা? আমার লগে ফুরি আইলো কই থাকি? তুমি মিছা মাতটা কিলা মাতলায়? মিছা মাত আমি মাততাম কেনে রে বাবা? মিছা মাত মাতরে তো তুই। হারা পথ তো ফুরিও আছিল লগে। আমার যা বুঝার বুঝা অইগেছে। আমার বিয়ান তুমি ফুরিন্তর লগে গিয়া চক্কর মাররায়। দূরো, ফুরিন পাইতায় কই থাকি? ই বেটা বেইমানি মাত মাতের। আর তুমিও বেটার মাত হুনিয়া ফাল দিরায়। শাট আপ, তুমি আর মাত মাতিও না। তুমি এখন টু মাচ করি দিরায়। আমি টু মাচ কররাম না, তুমি টু মাচ কররায়। আল্লাহ গো, অখন আমার ফুয়ার কিতা অইবো? ও আম্মা, আম্মা, দম বন্ধ অই যার গো। ও দুলু ভাই, ও দুলু ভাই, কাট্টুশ আলী চাচার বাড়ি দেখলাম ফায়ার সার্ভিসর গাড়ি, কিতা অইছে? আমি কিতা কইতাম রে ভাই? ওবা, ইলা মাতো কেনে? কিতা সমস্যা? কিতা কইতাম রে ভাই রে? ভাইয়ে তো ছেক খাইলিছে। আবার নি? অয়, অয়। ও কত নম্বর বার? ও 11। 11? না তে ঠিক আছে, চেষ্টা চালাইয়া যাও। গেলে তুই করে, না নি? স্যার, খেলাই খেলাই আমার ফুয়ায় ডেক মাথাত দাঁড়াই দিছে। ও আচ্ছা, আচ্ছা, আপনি টেনশন করবেন না, দেখতেছি আমরা। হ্যাঁ, এয়ারপোর্ট হাসপাতাল। আস্তে আস্তে চিল্লান। আল্লাহ, তোমার লাখ লাখ শুকরিয়া। আপনারারেও ধন্যবাদ। আপনারা আমার ফুয়ারে বাঁচাইছইন। জীবন বাঁচানোর মালিক উপরওয়ালা, মানুষের জানমালের নিরাপত্তা দেওয়াই আমাদের দায়িত্ব। শুনুন, এই কাজটি আপনারাও করতে পারতেন। অগ্নিকাণ্ড ও দুর্যোগ মোকাবেলায় সহায়তা করা হচ্ছে ফায়ার সার্ভিসের কাজ। সব ধরনের প্রাকৃতিক ও মানবিক দুর্ঘটনায় উদ্ধারকার্যে সক্রিয়ভাবে অংশগ্রহণ করে ফায়ার সার্ভিস। এই ঘটনা থেকে আপনারা নিজেরাই পরিত্রাণ করতে পারতেন, কিন্তু আপনারা প্যানিক হয়ে গেছেন। যে কোনো পরিস্থিতিতে অস্থির না হয়ে ঠান্ডা মাথায় প্রাথমিকভাবে প্রয়োজনীয় পদক্ষেপগুলো আপনাদেরও নিতে হবে। যাই হোক, ভবিষ্যতে সাবধানতা অবলম্বন করিবেন। আমরা আসি। আপনারারে অসংখ্য ধন্যবাদ। ঠিক আছে। যাইগি অখন, চাচি। আচ্ছা রে পুত, কষ্ট করলায় তুমি তাই। না গো, কিওর কষ্ট? সালাম। তোর বাপরে একটা কল দে। এরে হুনরায়নি, আল্লায় হেফাজত করছইন। ডেক নু বাইর করছে ফুয়ার মাথা থাকি। আলহামদুলিল্লাহ। আমার ফুয়া কই? ও আছে। এই, মাত তোর বাপর লগে। ও আব্বা, আর চিন্তা করিও না, ফায়ার সার্ভিসে আইয়া ডেক উদ্ধার করছে। ও আজাজিলর ফুয়া, ও আজাজিলর ফুয়া, তুই ডেক ইগু কিলা মাথাত হারাইলে বে? হে? তুই কিতা, তোর নিয়তটা কিতা আমারে অখানতা কছাইন? তুই কিতা আমারে লন্ডন থাকবার দিবে নি নায়? হে? পড়া দুই লাইন হারাইতে পারস না, মাথার ভিতরে হারাই দেস ডেগ। ও মাতো গো, তাইন অনর লগে মাতিয়া লেও খালি গাইল্লাইন। গাইল্লাইতা না তে কিতা করতা, হে? কাম যে বাড়াইছো। আল্লায় ফায়ার সার্ভিসর বেটাইনগুন্তর বালা করুক্কা। তারা আইয়া আমার ফুয়ার জান খান্তা বাঁচাইছে। Fire service? Fire service কে কল দিল? আব্বায় কল দিছে। আব্বা আইছে। আচ্ছা, তে যাও, আল্লায় উদ্ধার করছইন। আর অউ খরাফর ফুয়ারে খিয়াল রাখিও, বুঝছো নি? আর ফেতফেতা সিংড়া দি কটা বাড়ি দেও। এ আমারে জ্বালাইয়া মারের, জ্বালাইয়া মারের, বুঝছো নি? তে আমি রাখি দেই অখন, আমি থুড়া ঝামেলার মাঝে আছি, বুঝছো নি? একটা ঝামেলার মাঝে আমি আছি, অনে রাখি দেই, বাদে মাতরাম আমি। আচ্ছা, ঠিক আছে, তে আর রাখো। ও ডেগর বাইচ্চা আমারে অত জ্বালানি দিছে। অখন বিষয়টা অইলো গিয়া, তুমি তাইন দুইজনে বুঝছো তো? ওয়েজ একটা অ্যাপ, ডাইরেকশন কইয়া দেয়, আর আপনে কইরা আমার জামাই ফুরিন লইয়া গেছইনগি। বিষয় তো একটু, ফুরিয়ে তো পথ দেখাইয়া লইয়া গেল। আবার তুমি ওয়েজরে ফুরি কও? ওরে বাবা, ইগু তো ফান করিয়া কইছি। আর এই ফানিকটারে লইয়া যে তুমরা জামাই বউয়ে মনো করলা পারমাণবিক যুদ্ধ শুরু করিলিবায়, ইখান তো আমি বুঝছি না। ইতা কিতা ফান? আসলে আপনে একটা বাদ মানুষ। ইতা ফান করিয়া মানুষর লাইফ হেল করিলিবায়। স্টুপিড। দেখলে নি রে ভাতিজা, ফুরিয়ে কিতা কইয়া গেল? ঠিকউ তো কইছে। তুমি মানষর সিরিয়াস বিষয় লইয়া ফান করা আরম্ভ করো। দেখো, তুমি ফান করিয়া তারারে পেরেশানিত ফালাইছো। আল্লায় ঠিক তুমারে উল্টা সমান পেরেশানিত ফালাইছইন, তুমার ফুয়ার মাথা বায়দি ডেগ হারাইয়া। তুমি মানষর লগে যা করবায়, ইটা তুমি রিটার্ন পাইবায়, ওটা কিন্তু তুমি মনো রাখিও। এখন তুমি ঢং করো, তামশা করো, খারাপ কাজ করো, অথবা তুমি বালা কাজ করো,